হান্তে দাদাই আজি মোর জাগা আহানাত আহিয়া তি নিজরে কিতা কোয়েশ্চন করে পারতে? এহান হাবিত্ত ডাঙর ইল প্রশ্নহান, হাবিত্ত কঠিন প্রশ্নহান। ইমে তি এবাকা প্রশ্নহান যেহান করলে নাই, মি উহানেই আর কি জীবনর উদ্দেশ্য কিতা, মানু আগর উদ্দেশ্য কিহান অপারের। ইমে এহানেই আর কি। মি এবাকা য়ারি দিতৌ, মি এতা করেছু, উতা করেছু। আলটিমেট গোল ও কিত্তাও নাগই। মি মানুরাং হবানি লাগতই। মানুরাং হবাইলে হে মোর এতা হাবির সফলতা নির্ভর করেরতা নাই। রাইট। হ্যাঁ, মানু যদি নিন্দা করতারা মোরে, হবা না পেইতারা, কারণ আইতই। এবাকা আমার সমাজে সমস্যা হমাইয়া আছে নিয়ামপারা। নিয়ামপারা সমস্যা। মি হাবিত নাও যাউরিয়া। কিন্তু সমস্যা এবাকা মাতলাং এগর রেফারেন্সে। আগরে ওই শ্রদ্ধা আমারতা কমে যারগা। হ্যাঁ, আমারতা এবাকা কিহান অসে? এবাকা সমাজ আহানাতেই হোক বা সংগঠনেই হোক, যেপেই হোক, ইমে নিজর কথা উহান মাতিয়া যানা, আগরতা আরাক আগরতা নাও হুনানি নাও মনিতারা। তোর কথা হুনানি নাও মনিতারা, আমার মানু। মি হুনুয়ানি, মোরতা তি হুন। এনতে না হুন।